ใจค่ะ ทางพาณิชย์จังหวัดอุบลราชธานีได้ลงพื้นที่ไปที่พัทยาน้อย อำเภอสิรินธร จังหวัดอุบลราชธานี หลังพบพี่น้องประชาชนมีการร้องเรียนเรื่องของร้านอาหารขายอาหารเป็นชุดในช่วงของเทศกาลสงกรานต์ค่ะ จากกรณีมีการเผยแพร่ข้อมูลและก็ข้อร้องเรียนผ่านสื่อสังคมออนไลน์ เกี่ยวกับพฤติกรรมการค้าขายของผู้ประกอบการแพร้านอาหาร บริเวณพัทยาน้อย ริมอ่างเก็บน้ำเขื่อนสิรินธร โดยระบุบอกว่ามีการจำหน่ายสินค้าและก็บริการในราคาสูงเกินควร รวมทั้งมีการบังคับขายอาหารในรูปแบบของอาหารชุด สร้างความบ่สะดวกและก็บ่เป็นธรรมต่อผู้บริโภค ซึ่งในเรื่องนี้นางสาวอรนุช วันพิญโญ พาณิชย์จังหวัดอุบลราชธานี พร้อมด้วยเจ้าหน้าที่ก็มีการบูรณาการร่วมกับศูนย์ดำรงธรรมจังหวัดอุบลราชธานี องค์การบริหารส่วนตำบลคันไล และก็ฝ่ายปกครองอำเภอสิรินธรลงพื้นที่ ไปตรวจสอบข้อร้องเรียนเกี่ยวกับการจำหน่ายอาหาร และก็บริการของผู้ประกอบการแพร้านอาหารบริเวณพัทยาน้อยค่ะ หลังจากลงพื้นที่ไปก็พบว่าผู้ประกอบการบางราย มีการจำหน่ายอาหารจัดเป็นชุดอีหลีค่ะ และก็ยังมีบางรายที่มีการจำหน่ายอาหารตามที่สั่งได้ตามปกติ โดยผู้ประกอบการเพิ่นให้ข้อมูลแบบนี้ค่ะ เพิ่นบอกว่าในช่วงของเทศกาลสงกรานต์ หรือว่าเทศกาลต่างๆ ที่มีนักท่องเที่ยวเพิ่มขึ้นเป็นเท่าโต ได้มีการบริหารจัดการจำหน่ายอาหารเป็นชุด ในสถานประกอบการของเจ้าของเอง เพื่อที่จะเพิ่มประสิทธิภาพในการบริหารจัดการวัตถุดิบ และก็ลดระยะเวลาในการรอคอยอาหาร เพื่อให้สามารถรองรับจำนวนผู้ใช้บริการได้อย่างทั่วถึง ภายใต้ข้อจำกัดด้านบุคลากรและก็การให้บริการ ในส่วนของเรื่องของราคาสินค้า ส่วนใหญ่ก็เป็นราคาเดียวกับก่อนที่จะมีเทศกาล เพิ่นบอกว่าเป็นราคาเดียวกัน บ่แม่นว่าก่อนสงกรานต์หลังสงกรานต์ราคาที่จะปรับขึ้นตามเทศกาล บ่แม่นค่ะ โดยมีสินค้าบางรายมีการปรับขึ้นเล็กน้อยอยู่ แต่ว่าต้นทุนวัตถุดิบในปัจจุบัน แต่ว่าก็นำมาจัดเป็นชุด และก็มีเมนูสินค้าอาหารที่เป็นสินค้าชัดเจนนั่นเองค่ะ ครับ เพิ่นก็บอกว่าอาจจะปรับขึ้นเล็กน้อย เพราะว่าเรื่องของค่าน้ำมัน แต่ว่าลูกค้าบางคนไปแล้วเพิ่นอาจจะบ่ได้อยากกินอาหารเป็นชุด ครับ